이제 호흡기에 뭐 염증이나 아니면 뭐 바이러스에 대한 감염이나 뭐 이런 원인에 의한 기침은 보통 이제 원인에 맞게 이제 치료를 하면 좋아지는 경우가 많은데, 이제 그게 잘 안 되거나 이제 아니면 계속 반복되거나 많이 있습니다. 많이 있는데, 근데 그럴 때는 이제 원인을 사실 잘 파악해 봐야 되는데, 사실 애기들 같은 경우는 이게 기침이 단순히 호흡기 자체에 대한 문제뿐만이 아니고, 이제 한의학적으로는 식적수라고 하는데, 소화기나 뭐 이런 부분들에서 이제 과부하가 생겨서 이제 나오는 기침이 있거든요. 그래서 그런 기침은 사실 호흡기적으로 접근했을 때 잘 안 낫습니다. 잘 안 낫고 재발도 잘하고, 이제 그렇기 때문에 이제 그런 관점에서 이제 접근을 한번 해보실 필요가 있고요. 이 감기가 걸렸을 때는 이 먹는 거나 이제 섭생 부분에서 조리를 잘 해주시는 게 기침, 그냥 일반적인 기침이나 감기 증상을 빨리 낫는데도 도움을 많이 줍니다. 이제 소화기에서 과부하가 걸리고 이제 열이 계속 발생을 하면서 그게 이제 몸 안에서 이제 면역 불안정을 일으키고 염증을 빨리 잘 낫지 않게 하는 요인이 될 수가 있는 거죠. 과식하지 않게 하고 고열량, 고단백, 고지방 시기를 좀 피하고 하시는 게 좋습니다. 단순당류, 단당류, 금방 분해가 되고 열량이 금방 올라가는 단당류 같은 경우는 좋지 않습니다. 보리차를 진하게 끓여서 자주 먹이신다라든지, 그리고 등을 좀 이렇게 계속 문질러 주신다든지 하는, 일단 증상에 맞는 치료가 제일 우선이고, 이제 거기에 겸해서 이제 그렇게 해주시면 도움이 좀 되시겠죠. 구독, 좋아요, 알람 설정 부탁드립니다.